요리해? 나는 그래도 나름대로 잘 해먹는 편인 것 같은데? 뭐 김치찌개라든지 뭐 미역국이라든지 뭐 고기 요리라든지. 다 내가 좋아하는 것들이네. 아 그래? 자꾸 고장나는데요? 아니, 자꾸 그 전원이 자꾸 강제 종료가 돼가지고 강제 종료를 시키시는데 곤란한데 이거. 나 방금 말해놓고 또 플러팅 하려나 하고 기다리고 있는 끝났어. 아니야 이게 사나한테만큼은 플러팅 하고 싶지 않아.